เป็นมานำกันอยู่ เพิ่นไปต่อเอายาอยู่เนาะ เป็นนำกันอยู่ คาดว่าดีคักบ่กาว่าบัดนี้ คาดว่านะ คาดว่าสิดีคักหั้นแหละ อาการแนวโน้มว่าสิดีขึ้นเรื่อยๆ เนาะ ตามลำดับ มันก็ต้องดีไปนำคู่มื้อหั้นแหละ ว่านะ อึ้งเลย เอาเนาะ เจ้าคิดว่ายังสิได้นอนโรงหมออยู่บ่ แผนภูมิหั่นน่ะ ชาตินั้นว่าสิออกจากไอซียูแล้วนอนเลยเนาะ ว่าสิออกจากไอซียูแล้วมันก็น่าจะได้นอนพักก่อนนะ แต่ว่าท่านหมอเพิ่นคือว่าให้กลับไวแท้เนาะ ในใจเพิ่นก็บ่ทันได้อยากให้กลับปานใดแล้ว เพิ่นก็ต้องว่าให้ดูอีกจัก 5-6 วันพู้นใด เพิ่นเว้านะ น้องผัดร่างกายมันดีขึ้นแล้ว ทั้งพ่อทั้งแม่เลยกับน้องผัดให้อยากมา เพราะว่าเห็นน้องอยู่บ้าน มาแล้วเพิ่นว่าเฮาบ่ได้ไปเล่นซ้ำนำน้องโทรกะ เอาอู้บ่ให้เล่นซ้ำ เห็นกันน้อยเดียวหนึ่ง สบายดีพี่น้อง สบายดีเด้อพี่น้องเบิดสุผู้สุคน บ่ได้ไปถ่ายคลิปอยู่ไสพี่น้องเนาะ บ่าวลี่ฮะ มื้อนี้สองสามมื้อนี่นะ มาสองมื้อแล้ว สามมื้อแล้วบ่จักมาเนาะพี่น้อง มันก่อน แล้วเลยบ่ได้ไปถ่ายคลิปอยู่ไสพี่น้องเอ้ย บ่าวลี่ก็ได้ ก็เลยสิมาถ่ายคลิปอ้ายตัวเองเนาะพี่น้องเนาะ มาถ่ายคลิปอ้ายตัวเอง แล้วก็ถามอาการเรื่องลูกลาว ว่าเป็นแนวใด ต่อยาไปใด เพิ่นให้กินยาแบบใดนะ ใช่ ลาวเล่าพื้น เล่าประสบการณ์พื้นต่างๆ เนาะพี่น้องเนาะ ก็คือนี่แหละพี่น้องเอ้ย คนเฮารอดตายมาได้แล้วนี่ มันบ่มีหยังสิเว้าออกมาเลย แต่ว่ารอดตายแบบวุดวิดอีหลี รอบนี้ รอดตายแบบวุดวิดอีหลี ใส่บาตรจนบ่แล้วพี่น้อง เป็นมื้อเข้าพรรษาเลยมื้อนั้นนะ ก็เลยพากันหอบไปมุกดาหาร ขนมพี่น้องเนาะ อมขนม ขนมบ่แม่นขนมหวานได๋ บ่าวลี่อมนะ ว่าจะไปถ่ายบ่าวคำหล้านำหมู่กะบ่นั่นพี่น้องเนาะ บ่ได้ไป ฝนมันตกเด้ ก็คือ ฝากถึงหมู่คู่พร้อมพี่น้อง อย่าย้านติดเชื้อโรคนำบ่าวลี่เด้อ บ่าวลี่กินยาสิครบแล้ว มื้อนี้ก็เป็นมื้อสุดท้ายของการกินยาแล้ว กินยาต้านเชื้อแล้วแพร่เชื้อบ่ได้นะ แพร่เชื้อไอนี่ได้ แพร่เชื้อไอจัง อย่ามันติดไปนำ ที่จริงบ่าวลี่บ่ได้เป็นไอนะ บ่าวลี่บ่ได้เป็นไอดอก บ่ได้คิดอยากไอจักนี้ อันนี้เว้ามาแล้วอยากไอเลยเนาะพี่น้อง บ่ได้คิดจักนี้ว่าเป็นไอเป็นหยังหั้นนะ แบบว่าย้านเอามันเอาไปติดหมู่ แล้วเขาก็เลยกินยาต้านเชื้อไว้ ท่านหมอเพิ่นบอกว่ากิน คันกินครบห้ามื้อ มื้อละ 2 เม็ด ตามเวลาตอนแลงเนาะ เพิ่นให้กิน แล้วแม่นบ่สามารถแพร่เชื้อได้ ท่านหมอเพิ่นก็กินเนาะ ถ้าได้สัมผัสคนไข้นี่ต้องกินได้เพิ่นว่า ย้านไว้ บ่แม่นดอกว่ามันสิติดง่ายติดดายก็ได้ ย้านไว้แหละ ก็เลยนั่นพี่น้องเนาะ ก็เลยกิน บ่าวลี่ก็ได้ นี่มื้อนี้ถ่ายคลิปนั่น นี่แล้วบ่าวลี่สิไปหาหน่อไม้มาต้มนี่ แผนการได้นี่พี่น้องเอ้ย ช่างเวียงก็มาแต่นา ว่าสิไปหาช่างเวียงอยู่นา ช่างเวียงเพิ่นมาพอดี มันค่อยค่ำลงแลง 4 โมงเลยเด้พี่น้อง 3-4 โมงแล้ว ช่างเวียงก็มาพอดีเนาะพี่น้องเนาะ ทีเดียว ไปพี่น้องเนาะ ไปสัมภาษณ์ถึงอาการของน้องมื้อคืน และก็ความรู้สึกของช่างเวียงเนาะ เป็นจั่งใดแหละ เรื่องเฮือนเรื่องซานสาวเทืองเนาะ เป็นจักเป็นจั่งใดต่อ เฮือนซานบ้านช่องก็ได้พี่น้องเอ้ยเนาะ เพราะว่าเฮ็ดค้างไว้ก็ตากไม้ไว้ตากฝน ฝนก็ยังบ่ตกจ้ะ คันฝนหยุดนี่ มีแต่ว่าเฮาเริ่มเฮ็ดได้เลย คันฝนหยุดบาดนี้พี่น้องเอ้ย เพราะว่าการที่เฮาเจ็บโซนี่มันก็ไคแน่แล้วเด้ มันดีแล้วเด้พี่น้อง ดีแล้ว กะว่าชาวคาดซ่ามื้อนี้นะ อยากกินแต่ข้าวพี่น้อง ท้าววิวก็ได้ อยากแต่ข้าวอยู่หั่น เรื่องสิดีแล้ว ท้าวทูก็กินข้าวเก่ง ไผก็กินข้าวเก่ง แต่ว่าให้แยกตัวอยู่ไผอยู่มันก่อนเด็กน้อยเดี๋ยวนี้นะ เนาะพี่น้อง นะ โอเคพี่น้อง พี่น้อง นี่ล่ะ อยู่กับช่างเวียงมาแต่นาพอดี ช่างเวียงก็เลยอันนั้นพี่น้องเนาะ เดี๋ยว สบายดี สบายดี นะ ติดไมค์ ไปนั่งอยู่ เจ็บผีแฮงแท้มื้อนี้ บีบแล้ว ยัง คือบ่บีบ บีบแล้วมันบ่เห็นหัวมัน แทงหาแล้วว่ะ หัวมันเจ็บตัว มันอยู่สันขา นั่งลงก่อน นั่งลงก่อน บ่ได้ถ่ายเอาท่าวิวเด้อพี่น้องเนาะ เบาลิบ่ได้ถ่ายเอาดอกท่าวิว มันน้อยบ่ เพราะว่ามันน้อย เอาสบายดีก่อน สบายดีก่อน สบายดี มื้อนี้ก็ทางเบาเวียงไซกับอ้ายตุสิตว่าสิมา เพิ่นสิเข้ามาทางใดอะนะ มันคือทางยากแท้ มันแดดก่อนก็ได้ แต่ว่าทางมันพันยากพี่น้องเอ้ยเนาะ ก็เลยบอกเพิ่นว่ามื้ออื่นมื้อใดมันฝนหยุดก่อนก็ได้ ทางมันยาก แล้วก็มันน้ำท่วม มันไกลแน่ คำเอิ้นว่าเพิ่นยากไกลก็ได้ เบิ่งก็บ่ได้ มันน้ำมันอาบเบิด อ้าว อาบเบิดแล้วบ่ทางดงนี่ก็ เออ ออกบ่ได้ไดเดี๋ยวนี้ฮะ ทาง นาเฮาก็คือบ่เห็นขึ้นมาแต่น้ำนะ น้ำมันอาบเบิดเดี๋ยวนี้ฮะ โดย เป็นเพียง ก็ได้กระแตแล้ว หาเบิ่งในตัวกระแตเคยไว้หนังหั่นละ อยากกินแต่ข้าวบ่เดี๋ยวนี้ อยากกิน เป็นได้อาการคืนนี่ ไข้แน่อยู่บ่ โย ซาคืนนี่ถือว่าพื้นแล้ว เอานะ ไข้แน่บ่คืนนี่ ยังบ่ได้ไอเลยได้ แจ้งที่จังไอ หรือว่าข่อยนอนหลับปะก็บ่แน่ใจ หากแต่ว่าคือเพิ่นนอนกลาง แจ้งมาแล้วเห็นเพิ่นลุกจังไอสองเทื่อ ครับ อาการค่อนข้างสิไปแนวโน้มว่าดีนะ แต่ว่าเราบ่ไอบ่คืนนี่ บ่ไอ เออ เราอย่าไอแล้ว ไอห่างแล้วนะ แต่กลางเว็นนี่ก็ไออยู่ แต่หากยังห่าง หากให้กินยาแก้ไอบ่ได้ขาดหรอก ยาเพิ่นวางให้นะ เพิ่นให้กินตอนใดยาเพิ่นวางให้ ให้กินแต่ก่อนนอน ยาต้านเชื้อนะกินเช้าแลง ยา มียาจักตัวเพิ่นวางให้ ยาวัณโรคก็ห้าตัว ช่างเวียงเจ็บผีแฮงบ่ จะเติบหนึ่งหั้นแหล้ว เรื่องเจ็บเป็นฝี ช่างเวียงเป็นผีพี่น้อง ขาเนาะ เป็นผีก็บ่เป็นคนดอก ตื่นมานี่หาก็กินข้าวสามสี่เทื่อนะมา น้องวิวก็ได้ คือว่ากินดุแท้เนาะ มันกินเทื่อละหน่อย มันแบบเว้าง่ายๆ ก็มันบ่ได้เด็กน้อย บ่ได้กักบริเวณระยะหยังละ แอวกินหั้นนะ ลุกไข้ใหม่แน่ อยู่ปกติก็กินอยู่หั่นดอก แต่กินเทื่อละน้อย มันกินหลิ้นนำกันเบิดหมู่เด้ มันคาหลิ้น อันนี้มันแยกโตไขมันเนาะ ก็เลยมีหยังก็กิน มันอยู่กับเอื้อย อยู่กับไอ้นางมันสองคน โดนกักบริเวณไปเลย บักงัวยังบ่ได้มาหลิ้น ยังกลายไปหลิ้นอยู่เฮือนบักโย เดี๋ยวบ่ให้มันมา เด็กน้อยน่ะบ่ต้องมาดอก บ่ต้องมาใกล้กัน ในช่วงนี้นะ ของดีคัก มันแดดจบดีก่อนเนาะ ลูกไผเป็นก็บ่ดีพี่น้องตัวนี้นะ เรื่องนี้นะ เด็กน้อยเป็นหลายแถวบ้าน ไทยนาคูก็ยังเป็นวานนี้ เป็นมานำกันอยู่ เพิ่นไปต่อเอายาอยู่เนาะ เป็นนำกันอยู่ คาดว่าดีคักบ่กล้าว่าบัดนี้ คาดว่านะ คาดว่าสิดีคักหั้นแหละ อาการแนวโน้มว่าสิดีขึ้นเรื่อยๆ เนาะ ตามลำดับ มันก็ต้องดีไปนำคู่มื้อหั้นแหละ ว่านะ อึ้งเลย อย่างนี้เนาะ เจ้าคิดว่ายังสิได้นอนโรงหมออยู่บ่ แผนภูมิหั่นน่ะ ชาตินั้นว่าสิออกจาก ICU แล้วนอนเลยเนาะ ว่าสิออกจาก ICU แล้วมันก็น่าจะได้นอนพักก่อนนะ แต่ว่าท่านหมอเพิ่นคือว่าให้กลับไวแท้เนาะ ในใจเพิ่นก็บ่ทันได้อยากให้กลับปานใดแล้ว เพิ่นก็ต้องว่าให้ดูอีกจัก 5-6 วันพุ้นใดเพิ่นเว้านะ น้องผัดร่างกายมันดีขึ้นแล้ว ทั้งพ่อทั้งแม่เลยกับน้องผัดให้อยากมา เพราะว่าเห็นน้องอยู่บ้าน มาแล้วเพิ่นว่าเฮาบ่ได้ไปเล่นซ้ำนำน้องโทรก็เอาโอ้บ่ให้เล่นซ้ำ เห็นกันน้อยเดียวหนึ่ง เออ กินนี่ ไว้เล่นได้ ขนาดเฮาเดี๋ยวนี้เฮายังกินน้ำคนละขวดได้กับทาทูนี่ บ่ให้ใกล้กันบ่ บ่ใกล้ แยกน้ำกันบ่ มันอันตรายเด้เสื้อ เท่าแต่นอนนำกันซื่อๆ เนาะ อันตราย อันตราย มันเป็นแล้วก็ ฉีดโทษยาฆ่าเชื้อนะ เป็นแล้วมันบ่ได้ธรรมดาเด้ เป็นแล้วนะ ถ้าร่างกายตัวเองสุดพุ้นมันจังกินเนาะ แบบวัณโรคหั้นนะ ร่างกายตัวเองสุด เป็นไข้เป็นหยังต่างหาก แล้วมันแผ่ขึ้นมาแล้วมันเอามันบ่ทัน คำอยู่ปกตินี่ร่างกายแข็งแรงนี่มันก็สิมีเชื้ออยู่หั่นอยู่ คำพวกเป็นวัณโรคแล้วนะ เป็นวัณโรคนี่อันตราย แต่ว่ารักษาได้ถ้ากินยาตามกำหนดเขา ท่านหมอเพิ่นเอาให้ ครึ่งปีพุ้นแหละ โย อ๋อ แต่เชื้อมันจังหายขาดหั่นเด้ ครึ่งปีหรือว่า 8 เดือน คันเจ้าหย่ามื้อหนึ่งปุ๊บ หย่ามื้อหนึ่งปุ๊บ เจ้าเริ่มใหม่วันนี้ เป็นปี ปีปลาย ต้องได้กินต่อเนื่องตลอด ไปหาเอาอยู่แขวงเฮานี่ก็มีบ่ ยาอันปัววัณโรค บ่แล้ว มันต้องได้ประเมินตลอดได้ มันต้องได้ไปเช็คอาการตาม กินยาแล้วล่ะเช็คอาการเนาะ เออ เฮาเอามาเทื่อละเดือน 2 เดือนก็ได้ ยานะ กินอยู่ฮะ โอ้ ต่อไป ไปวันนี้ขอเพิ่มยามาเป็นเดือนเนาะ ครับ น้องร่างกายน้องดีขึ้นได้จังเพิ่ม เพิ่นจังเพิ่มให้กันเนาะ ทางโรงพยาบาลก็ได้ มันโรคคนละโรคได้เวียงเอ้ย คนละโรคอยู่ดอก แต่มันหากน้องมีโรคแทรกซ้อน มันบ่แม่นว่าสิเช็คอาการเดียวได้ คนละโรคได้ ไผไอบัดนี่ ฮะ ก็สิเอื้อยนางหั่นแหละ อ้าย สิพากันเป็นเบิดหรือบ่ได้เด้ ไอ้ลายก็แยกตัวออกแล้ว เหลือแต่เอื้อยนางนี่อยู่กับย่า แยกตัวออกเบิด เดี๋ยวนี้นะ เป็นได้อันเงินคำกำแก้ว เหลืออยู่บ่ พอได้อันไปเอา ไปอันตามหมอนัด คือว่าวันที่ 14 บ่ หมอนัด โดย มีอยู่ พอเหลือมาพอได้ไปไว้ไปอยู่ ให้เมียเมียนไว้แล้ว 6,000 ประหยัดค่าใช้จ่ายได้บัดนี้ โดย ประหยัดค่าใช้จ่ายแล้ว เพราะว่ามันทุกข์แฮงแล้วเด้ มันบ่มีเงินเนาะ แล้วสมมุติมันแดดมันหยังนี่ไปบ่บัดนี้เฮ็ดเฮือน ไปหั้นแหล้ว ก็มันสิไหม้สิคดสิเบี้ยวเบิดแล้ว ขึ้นไปตากฝนไว้กะ ปวกมันหักขึ้นใกล้บ่ได้ดอก มันอยู่เทิงแหละ แต่มันหักตากฝนหลายก็อยากเฮ็ดให้มันได้มุงหั้นแหล้วซะก่อน คำว่าบ่ได้ใดกะ คำได้มุงไว้แล้วมันดี เที่ยวเฮ็ดฝนตก เที่ยวเฮ็ดก็ได้หั้นนะ พอดีเซาแล้วเด้บาดนี้ เพราะว่ามันดีแล้ว ลูกชายอันสร้างก็ดี หาเงินใช้หนี้บ่บาดนี้ ว่าสิหาเงินใช้หนี้ให้แล้ว แผนนะ แล้วไฮ่แล้วนานี่ไปหาเงินมาใช้หนี้บ่ โดย โดย เออ เป็นหนี้หลายเติบเลยนี่ เนี่ย 20-30 ล้านพุ้นเนาะ 40,000 เนาะ เป็นหนี้ป้าแต้วกะ 40 พันนี่นะ ถ้าวิวเนี่ยมัน 80,000 เบิดเนาะ 70,000 80,000 พุ้นได้ 70,000 ตัวเลขหลักๆ แต่คิดว่านะ ที่จะว่าบ่เห็นเงินนะ ไล่เงินในถุงไปแล้วสูญเสียไป แบบว่า 70,000 อันนั้นนะ พูดตัวเจ้าใช้นะ เออ พูดเขาแล้วค่อยใช้ กับน้องวิวนี่ กับค่อยกินหั่นกินนี่อันนั้นแหละ ประมาณ 70,000 กว่าๆ ถ้ารวมเงินกีบผมก็จะเกือบ 80,000 พุ้นแหละ ค่ารถค่าลางอีกเด้ ตอนเจ้าบ่ทันได้จ่ายอะนะ ค่ารถค่าลางตัว ที่ต่าง ๆ หลายอย่างเลย ค่าเอกสารเดินทางพร้อมแล้วเนาะ ค่าเอกสารเดินทางก็ 70-80 พุ้นแหล้ว บ่หลุดนะ 70-80 70-80 เกือบ 100 ล้านนะ ลุงก็มาถามแล้ว เบิดหลายมันไหนแล้วว่า 70-80 พันพุ้นแหล้ว ลุงทมบ่ โดย โดย ลุงก็ว่าเป็นห่วง มันไผก็มันบ่มีแล้ว ไผก็อยากซอยอยู่ ผู้ละพันสองพัน มันหักแต่ใดมันก็บ่เพียงพอดอก ก็ใดๆ ก็ขอบอกขอบใจ บ่เพียงพอก็ละซอยกัน ผู้เล็กผู้น้อย ปัดเป็นยามเป็นวะนี่ เฮาจังฮู้คุณค่าของเงินแต่ละคนเนี่ย จะพยายามประหยัดหน่อยเด้อ ประหยัดได้ บาดนี่แต่ละคนนะ บ่แม่นว่าแต่ถ้าเฮาได้ ผู้อื่นๆ ก็ตาม ถ้ามีเงินเล็กๆ น้อยๆ น่ะ ควรเก็บไว้ได้พี่น้องเอ้ย บัดยามแบบนี้เฮาอ้อยไปหาไผก็บ่แม่นมัน เพิ่นก็สิมี เพิ่นก็ใช้คือกันกับเฮานี่ได้ มันต้องประหยัด ถ้าเจ้าต้องประหยัดได้บัดนี้ มันบ่ได้ได้เฮ็ดเอาแอกเอาแอกบ่ได้บัดนี้ บ่แม่นว่าสิมีโฮงจักรโฮงงานเนาะ ตัวเอง บ่แม่นสิเพิ่นสิช่วยเฮาอยู่หั่นได้ มันบ่มีไผช่วยเฮาอยู่หั่นตลอดไปดอก นี่ยังเพิ่นช่วยได้นี่ ยังผ่านมาได้ส่ำนี้ โอ้ย แม่นเพิ่นบ่ช่วยแฮงเต็กเนาะ บ่ได้ ผ่านบ่ได้เลย จนสินั้น มีแต่ว่าให้รักษาเรื่องความสะอาด แยกบ่วงแยกถ้วยเด้อบัดนี้เด้อไอ้เวียง โดย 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 แยกบ่วงแยกถ้วย บ่อนอยู่บ่อนนอน ต้องแยกเลยกับผู้บ่เป็นนะ ฉันมันรวมกันบ่ได้เด้ตัวนี้นะ มันบ่ได้แม่นเรื่องธรรมดาเด้ มันตายยกครัวเลยได้ ข้อนี้ คันเฮ็ดถือเบา ยาก็ต้องให้กินตามแพทย์สั่ง คันเจ้ายากินมื้อหนึ่งนี่บ่จำเป็นต้องกินอีกก็ได้ เพราะว่ามันเลยเริ่มกินใหม่เบิด ยานะ รักษาโรคนี้นะ เห็นบ่ อันต้องหาอ่านเบิ่งโลด พวกใดเป็นวัณโรคนี่ กินตลอดจนบางคนก็ 7-8 เดือน บางคนก็เป็นปีเป็นสอง กินบ่ยานะ เพราะว่ามันใช้ยาหลายตัวเด้ มันค่อยๆฆ่าเชื้อเข้าไปบ่ ใช้ยาหลายตัว กินให้กินตลอดนะ บ่ถือเบาอีก ต้องสอนให้ลาวหากินเองพร้อมยาก็ได้ มันระยะเวลาบ่ได้หน่อยเด้ สิมาเผาคนป้อนยาคนอ้อยคนกินยามันบ่ได้ ต้องปลูกในจิตสำนึกพร้อม ครึ่งปีพุ้นเนาะ โย อย่างขั้นต่ำครึ่งปี เอาเว้าอยู่ ท่านหมอเพิ่นว่าจะได้ล่ะ อย่าขั้นต่ำ เพราะว่าวัณโรคนี่มีขั้นต่ำ 6 เดือนพุ้นได้ มันจัง บางคนก็ยังหายบ่ขาด ถามว่ากินทุกวันไหม ต้องทุกวันค่ะ ได ทุกมื้อเลย ท่านเอามาแพร่พันธุ์หมู่ได โรคอันนี้นะ ไผบ่อยากใกล้นะ โรคนี้นะ บ่แม่นว่ารังเกียจเด็กน้อยนะ รังเกียจโรคนะ เขาต้องได้กินยาต้านไว้ตลอด แล้วมันแพร่พันธุ์หาหมู่ เขาจะหยุดมื้อหนึ่งมันก็แพร่พันธุ์หาหมู่เลยล่ะ โรคเนี่ย วัณโรค เห็นบ่ลุงสอนแล้วยังเป็น แล้วไอฮุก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 หั่น เป็นจนเราตายเพราะนั้นก็ได้ มันมีโรคแทรกซ้อนแล้ว ทั้งว่าเราเฒ่าอะนะ เด็กน้อยนี่ย่านมันขึ้นสมองเด็กน้อย โอ้ เด็กน้อยเป็นหลายเนาะ จักมันมาแต่ไสโรคนี่ จังเด็กน้อยจังเป็น เด็กน้อยไทนาคูว่าเป็น บ่แล้ว แพทย์หมอเพิ่นไปเว้าว่า หนึ่ง ชุมเจ้าฉีดยาบ่ครบ บางคนนะ บัดอันไทนาคูอันนี้คือว่าครบก็เป็นใช่นะ อ้าว มันติดมาจากไสก็ยังงึดคือกันเนาะ มันมานำอากาศเนาะ ก็บางคนก็บ่ได้ฉีดยาเลยก็บ่เป็นก็มีเนาะ บัดแพทย์หมอเพิ่นว่าว่าชุมเจ้าได้ใส่วัคซีนเป็นหยังครบบ่ บาดนี้เป็นบทเรียนได้ลูกมาแล้วไปฉีดด้วยบาดนี้ ไผก็ตามเด้อพี่น้อง มันจังทางที่ดี ฉีดนะ เขาว่า เบาบ่ได้ สิมีบอกดอกว่าลูกนะมันสิมีอาการไข้ขึ้น ไปฉีดมาทำอิดเนี่ย หมอก็บอกตรงๆอยู่ได้ บัดบ้านนอกเขาบ่เข้าใจว่าไปฉีดมา มันถือเบา หยัง เนาะ ลูกหันๆอยู่ไปฉีดมาให้มันไข้เฮ็ดหยังเปล่าวะ มาบางครอบครัวก็ฮ้ายกันแล้ว มันถือเบาเด้ มันขาดการ เว้าง่ายๆ อบรม ว่าซั่นซะพี่น้องเนาะ เข้าบ่ถึงก็ว่าได้ มันถือเบาแหละ เว้าถือเบาตามบ้านนอก อยู่ไฮ่อยู่นาไปแล้ว คาดว่านะ มันเลยเฮ็ดให้อันบ่สมบูรณ์แบบ เป็นบทเรียน วัคซีนก็ได้สำคัญ โหลดเพลงมันยอมได้ว่าเพิ่นโหลดเพลง เป็นผีบ่ ใช่ มันแบบ เบิ่งดู มันเจ็บมุบๆขึ้นมาหั่นนะ เออ ช่างเวียงเป็นผีพี่น้องเอ้ย โอ้ย เป็นผีนี่แหละ จังนั่งไป นั่งแฮงก็บ่ได้ นั่งครับ นั่งปกติบ่ได้เลย ช่างเวียงเป็นผี เออ ไปหายาให้เพิ่นกิน เพิ่นก็เป็นแต่หึงแล้วแหละ ต้องได้กินยาอะม็อกกับอัมปีต้านเชื้อไว้ มันก็แวบลงนะ คือบ่บีบ คือบ่แทง เข็มแทงโลดนะ ลุงตุก ผีบีบวานนี่จนสะเดิด ลุงตุกมาแล้ว ข่อยเคยเป็นหัว มาข่อยเชี่ยวชาญกับผีนี่แหละ มาแทงสันหลังคากันจนเหย้าไปเลย เอาเข็มแทงดิ เออ จักเข็มหรือไม้จิ้มแข้ว ไม้ในลีกเตียงนี่แหละ มันสิเข็มได้ใส่ แล้วก็บ่เปินเบิดเลย ว่ามันเลิกเอาว่ะ มันยังอยู่เลิก แทงเลือดสะแล้วครับ ต้องบีบออก มีแต่ว่าเน้นเรื่องความสะอาด เรื่องแยกการกินการอยู่ มันสิติดหมู่เด้ ตัวนั้นล่ะ เน้นช่ำนั้นล่ะ แนวผีแนวสางเด้ สิเฮ็ดบ่ เฮ็ด มื้ออื่นสิเมือหากซื้อหมูมาเฮ็ด อื่นมื้อฮือแหละ ทางผู้ใหญ่เพิ่นสิมาเว้านำผีนำสางหั้นแหล้ว ในเมื่อน้องมันดีขึ้นมาแล้วก็ได้เฮ็ดได้แล้ว เพราะนั้นเพิ่นไปบะเพิ่นไว้นะ เว้าแล้วก็ได้ ย่าบ่ไปบะไว้ บ่ ย่าแบบ เว้าไงกับผีของฮักษา ผู้ใหญ่ผู้เพิ่นเมือก่อนหั้นแหละ เพิ่นเว้าเพิ่นฮ้าย เฒ่าแม่นาย เพิ่นฮ้ายลูกฮ้ายหลาน ฮ้ายลูกฮ้ายหลานก็ฮ้ายอีหลีอีหลอเด้ ฮ้ายจนสิไปฟื้นอยู่มุกอินเตอร์เด้ ฮ้ายลูกฮ้ายหลานก็ครอบ เพิ่นว่าจักกินหั่นกินนี่ กินหมู กินหมู กินสัตว์สี่ หากินเองบ่ได้บ่เนาะ เพิ่นบ่ได้เลี้ยงแล้วจังว่า หรือว่าจะกินนำลูกนำหลาน เพิ่นบ่บอก จบดีก็เพิ่นบอกวันนั้น เป็นฮีตเป็นคองของเพิ่น ก็เลยสิเฮ็ดให้มันแล้ว บอกหมอทางตาบ่เห็น หมอบ้านเฮานี่แหละ หมอหยังนะ หมอพ่น หมอเป่า หมออันนี้แล้ว หมอตามสำนักนี่ หมอใส่เทียนใส่หยัง อันนี้บ่แม่นหมอใส่เครื่องมือพังจ้ำหา อันมื้อเฮ็ดนี่ก็สิได้บอกอ้ายบอกน้องทางผู้ใหญ่เพิ่นแล้ว เพิ่นก็มาดอก 2-3 วัน อีก 2-3 วันบ่ โดย ต้องเบิ่งฝนหยุดก่อน ผู้ใหญ่ผู้ลุงผู้น้าบ่าวก็มาแล้ว มาว่าเตรียมการ บอกแล้วว่าให้ไปหาหมู่เด้อ ว่าคันสิเฮ็ด น้องก็ดีก็เซาแล้ว คันได้รับปากทางตาบ่เห็นก็เฮ็ด โอเค โอเค บาดนี้เดี๋ยวสิจบคลิปก่อนพี่น้องเอ้ย โดย มีแต่ว่าฝากช่างเวียงให้รักษาเรื่องความสะอาด เรื่องสุขอนามัยบ่ให้ปละละเลย เอายาฆ่าเชื้อมาซักเสื้อซักหยังจุบเจือ บ่ได้ ได้เฮ็ดอ้อแอบาดนี้นะ มีสติได้ โอเค บาดนี้สบายดี สบายดี สบายดี